ބަލަދުއަރާ ފަރާތުގެ އެންމެ މުހިއްމު ވާޖިބަކަށް ވާނީ ފާރަވެރިވެ، ރަނގަޅަށް ބެލެހެއްޓޭނެ ބީދަޔަކުން ކަންކުރުން. މާލެ ސިޓީގެ ބަލަދިއްޔާ، މާލެ ސިޓީ ކައުންސިލުން މާލެ ސިޓީގެ އެކި ސަރަހައްދުތަކުގެ މަންޒަރުތައް ވަގުތުން ބެލޭނެ ފަދަޔަކުން ސްކްރީނަށް ކުޑަކޮށްލާން ޖެހެނީ އެހެންވެގެން. މުޅި މާލެ ސިޓީ ކެމެރާތަކަކުން ގުޅާލުމަކީ ހަތަރުވަނަ ދައުރުގެ ކައުންސިލާއެކު ކަނޑައަޅާ ރައްޔިތުން އާބަސް ބުނި ލަނޑުދަނޑިތަކުގެ މުހިއްމު އަމާޒެއް. ފިޔަވައްސަކަށްފަހު ފިޔަވައްސެއް ނިންމުމަށް ކަނޑައަޅާ ރައްޔިތުންގެ އިތުބާރު ދެމެހެއްޓުމަށް އަމާޒު ހިފުމުން ނަތީޖާ މިދަނީ ފެންނަމުން. މާލެ ސިޓީގެ މާލެޔާ ވިލިމާލޭގެ އޮނަ 40 މިސްކިތުގެ މަންޒަރުތައް ސިޓީ ކައުންސިލްގެ މާލަމުގާ ފެންނަފަށަށް ތިލަކޮށްލުމަކީ ފުރަތަމަ ފިޔަވަހީގެ މުހިއްމު އެއްބައެއް. މިހާރު ސިޓީ ކައުންސިލްގެ ކަމާބެހޭ މާލަމަށް ވަދެލިޔަސް ކޮންމެ މިސްކިތެއްގެ ކަނޑައެޅޭ ސަރަހައްދުތައް ވަގުތުން ބަލާލެވޭ. މާލޭގެ އަރާމު ރިނގުގާ އެ އޮންނަ ލޮނުޒިޔާރަތް ޕާކުގެ ކަސްރަތު ފެހީގާ ދުވެލާ ކުޅެލާ އުޅޭ ކުދިންނާ ގަސްގަހާގެހި އެ އޮންނަ ސަލްޓަން ޕާކު ތެރެއިން މަތިގެކޮޅު ކައިރިން ހިނގާފާ ދާ މީހާވެސް ވަގުތުން ފެންނަން އެހުރީ މި ފިޔަވަހީގެ ދެވަނަ ބައިގެ ގޮތުގާ މި ދެތަން ހިމެނުނަތީ. ކައުންސިލާ މަތިކުރެވިފާވާ ޒިންމާއެއް ޒަމާނީ ކޮށްލެވުނީ. މިއަދު ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ދެވަނަ އަހަރު މެދު ޖެހޭ ހިނދު، މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސުވިޗު ޖައްސާލުމާއެކު، މި ފަށައިގަނެވުނު މަސައްކަތަށް ހުއްޓުމެއް ގެނައުން އޮތީ ކޮޅެއްގަ ޖައްސާފަ. އޭރުން މާލެ ސިޓީގެ މާލެޔާ ވިލިމާލޭގެ މަގުތަކާ މުހިއްމު ހުރިހާ ސަރަހައްދުތަކެއް ކެމެރާގާ ރެކޯޑުވަމުންދާނެ. ލަސްތަކެއްނުވެ މިކަން ފުރިހަމަވެގެންދާނެ.